네, 안녕하세요. 이번 버튼 웨비나에서 시연을 담당할 덕분 이수연입니다. 오늘 시연은 버튼을 처음 접하시는 분들에 맞춰 UI 중심으로 진행할 예정이고요. 우선 시작하기에 앞서 버튼에 대해 간략하게 설명드리자면, 프록스목스 노드와 연동되어 가상머신이나 노드, 스토리지, 네트워크 등 가상화 환경을 보다 편리하게 웹에서 조회하고 관리할 수 있도록 하는 제품입니다. 이번 시연에서는 프록스목스 세노드 클러스터를 사용하는 환경으로 진행하겠습니다. 웹페이지 접속해서 로그인하면 가장 먼저 보이는 화면이 이 대시보드 화면인데요. 여기에서는 시스템 전체 상태를 요약해서 확인해 볼 수 있습니다. 대시보드 요약에서 왼쪽 메뉴는 클러스터를 구성하는 전체 노드와 온라인 상태인 노드 수를 보여주고 전체 가상머신 중에 전원이 켜진 가상머신의 수를 확인할 수 있는 화면입니다. 바로 아래에 쿼럼 상태가 보이는데요. 쿼럼은 클러스터를 구성하는 노드들이 정상적으로 통신하고 있는지, 그리고 클러스터가 안전하게 작업을 수행할 수 있는지 판단하는 값이기 때문에 여기에 표시되는 상태가 정상 상태인지 자주 확인해 주시는 것을 추천드립니다. 그리고 바로 우측에는 클러스터를 구성하는 노드들의 CPU, 메모리 등 리소스 사용량을 보여주는데요. 가장 위에는 첫 번째 노드부터 마지막 노드까지 사용률을 다 확인하실 수 있습니다. 그리고 대시보드 요약을 접어주시면 하단에 가상머신 및 컨테이너 리스트가 보이는데요. 여기에서는 최근 생성되거나 변경된 가상머신과 컨테이너를 최대 5개까지 확인하실 수 있습니다. 그리고 다음은 인스턴스 탭입니다. 여기서 말하는 인스턴스는 가상머신과 컨테이너를 통합해서 지칭하는 용어고, 버트온에서 자주 사용되는 용어니 한번 기억해 주시면 좋을 것 같습니다. 인스턴스 목록에서는 화면에서 보이는 것 같이 인스턴스의 유형, 구동 여부, 그리고 배치된 노드와 할당된 리소스를 한눈에 확인하실 수 있는데요. 만약에 인스턴스가 너무 많다면 상단에 인스턴스 이름과 아이디로 필터링해서 확인하실 수 있습니다. 그리고 특정 노드에 있는 인스턴스만 확인하시고 싶으시다면 우측에 있는 노드에서 선택하셔서 확인하실 수도 있습니다. 간단한 전원 제어나 설정 편집, 마이그레이션 등과 같은 작업은 오른쪽 작업 메뉴에서 선택하셔서 하실 수 있는데요. 보시는 것처럼 인스턴스의 현 상태에 맞춰서 선택할 수 있는 버튼이 조건부로 활성화되게 됩니다. 그래서 현재 실행 중인 인스턴스의 경우에는 작업란에 시작이 표시되지 않고 중지되어 있는 인스턴스에서는 시작 메뉴가 표시가 됩니다. 그럼 간단하게 VM을 만들어 보겠습니다. 상단에 VM CT 생성 버튼을 눌러주시고 지금은 VM을 만들 것이기 때문에 버추얼 머신을 선택해 줍니다. 여기에서 VM을 생성할 노드랑 관리에 용이한 이름을 한번 지정을 해주시면 되고요. 이제 OS 설정을 한번 해보겠습니다. OS는 설치할 OS에 맞춰서 OS 타입과 OS 버전을 선택을 해주시면 되고요. 시스템에서는 바이오스와 스카시 컨트롤러를 맞게 지정을 해주시면 됩니다. 그리고 중요한 점은 키무 에이전트의 활성화를 해주시는 건데요. 이 에이전트는 노드와 VM 내부 운영 체제 사이의 통신을 지원하기 때문에 활성화해 주시는 것을 권장드립니다. 마지막으로 이 VM에 할당할 CPU와 메모리를 지정하고, 그리고 저장될 가상 디스크의 크기, 그리고 연결할 네트워크, 그리고 ISO 이미지를 추가해 주시면 되는데요. 처음에는 0으로 되어 있는데 디스크를 하나씩 추가해 보겠습니다. 애드 버튼을 눌러주시고 저장할 스토리지를 선택해 줍니다. 그리고 용량을 80기가 정도로
할게요. 그리고 네트워크는 여기에 연결할 네트워크를 선택을 해주시면 되는데 기존에 브릿지가 생성이 되어 있어야 합니다. 그리고 ISO 이미지도 추가해줍니다. 지금 나스 스토리지에 ISO 이미지를 넣어 놓은 거고요. 여기에서 ISO 이미지를 선택을 해주시면 VM 생성이 됩니다. 그리고 인스턴스 목록으로 다시 이동해서 인스턴스 상세한 인스턴스에 대한 리소스 확인이나 스냅샷, 백업 등의 작업을 해보겠습니다. 인스턴스 목록에서 이름을 클릭하게 되면 세부 페이지로 이동하는데요. 현재 구성된 하드웨어 설정과 리소스 사용량을 바로 볼 수 있고, 현재 리소스를 접어주시면 리소스 조회 기간에 따라서 지금 현재 사용하고 있는 것을 확인할 수 있습니다. 그리고 우측 콘솔 탭에서는 연결 버튼을 눌러서 콘솔 접속으로 이제 수동으로 작업하실 수 있습니다. 그리고 이제 백업 탭에서는 저장된 백업본이 있다면 여기 목록에 표시가 되게 되고요. 지금은 새로운 백업본을 한번 만들어 보겠습니다. 우측에 새 백업 생성을 눌러주시고요. 그 저장 스토리지를 선택합니다. 그리고 이제 백업 모드를 선택하는데 스냅샷 모드는 서비스 중단 없이 진행되는 거고 서스펜드나 스탑 같은 경우에는 잠깐 멈추거나 전원을 꺼서 진행하기 때문에 좀 더 데이터 정합성은 보장하지만 다운타임이 존재합니다. 그래서 설정을 맞게 해주시면 되고 저는 스냅샷으로 하겠습니다. 그리고 여기 보호 옵션을 체크를 하게 되면 백업 파일이 실수로 삭제되는 것을 방지할 수 있고요. 그리고 이 백업본에 대한 설명을 여기 입력해 주시면 됩니다. 네. 그리고 백업 시작을 눌러주시면 현재 생성된 그 백업본이 나열이 되고요. 그리고 여기에서 지금은 이제 진행이 되고 있지만 여기에 프로세스가 얼마나 됐는지도 여기서 확인하실 수 있습니다. 네. 지금 이제 시작해서 진행률은 1% 정도 진행이 되신 걸 확인하실 수 있고요. 우측에 스냅샷을 한번 확인해 보겠습니다. 스냅샷 탭에서는 스냅샷을 생성해서 특정 시점의 상태를 저장해 두고 롤백해서 그 시점으로 즉시 되돌릴 수 있는데요. 여기서도 스냅샷 생성 버튼을 눌러서 만들어 보면 스냅샷에 대한 이름 그리고 설명을 입력할 수 있고 램 상태 여부는 램 상태까지 포함해서 만들면 롤백하고 나서 재부팅 없이 바로 이어서 작업할 수 있고 만약에 이렇게 미포함으로 하게 되면 롤백을 하게 된 후에 재부팅이 필요합니다. 그리고 작업 내역 탭에서는 이 인스턴스에 대한 작업 히스토리를 확인할 수 있습니다. 그래서 방금 백업을 생성해서 백업에 대한 프로세스가 여기 보여지고요. 지금 실제로 몇 퍼센트 정도 하고 있는지 이런 것도 확인하실 수 있습니다. 네. 쉘에서는 각 노드에 비밀번호를 이제 입력을 해주신 다음에 호스트 쉘에 접근할 수 있는 기능이고요. 이렇게 정상적으로 연결하게 되면 여기서 이렇게 콘솔에 입력해서 확인하실 수 있습니다. 그리고 다음은 클러스터 탭인데요. 클러스터는 여러 노드를 하나로 묶은 상태를 이야기하고 여기서는 클러스터 이름과 구성된 노드 목록을 확인할 수 있습니다. 그리고 그 해당 노드가 온라인 상태인지 오프라인 상태인지도 확인할 수 있고요. 아직 클러스터에 속하지 않은 신규 노드가 있다면 이 화면에서 클러스터에 신규 조인 시키는 것도 수행해 주시면 됩니다.
네, 여기에서는 화면 설명만 하고 넘어가도록 하겠습니다. 그리고 셰프 같은 경우에는 여기에서 구성이 되어 있지 않아서 셰프 구성된 화면으로 한번 보여드리겠습니다. 여기는 이제 셰프가 구성된 클러스터인데요. 셰프 탭에서는 셰프 공유 스토리지에 대한 것을 확인할 수 있습니다. 셰프는 각 노드에 구성된 디스크를 묶어서 분산 스토리지로 사용하는 기술인데요. 데이터를 복제해서 저장하기 때문에 디스크 일부에 장애가 나도 데이터가 보존됩니다. 셰프 상태 메뉴에서는 전반적인 상태를 초록색 정상, 노란색 경고, 빨간색 오류 이렇게 세 단계로 바로 확인할 수 있고 보이는 것과 같이 진단 항목을 클릭하면 영문 에러 코드가 한글로 변환돼서 어떻게 조치하면 되는지 해결 가이드를 함께 확인하실 수 있습니다. 네, 이 아래 서비스 상태에서 셰프 분산 스토리지의 서비스 상태를 확인하실 수도 있고요. 이 아래 OSD 항목에서는 이제 OSD를 각 노드의 각 디스크 중에서 셰프 스토리지를 구성하는 디스크들을 지칭하는 게 OSD입니다. 각 OSD가 정상 동작 중인지 사용률이 85%를 넘어서 위험 수준에 가까운지 이쪽에서 확인해 주시면 됩니다. 네, 다음은 HA 탭인데요. 여기서 HA는 노드 장애가 발생했을 때 VM을 다른 노드에서 재시작해서 서비스 중단 시간을 줄이는 기능입니다. 이 화면에서는 CRM과 LRM 상태를 확인할 수 있는데요. CRM은 클러스터 전체 HA 기능을 총괄하는 마스터 노드를 말하고 이 역할은 클러스터 한 개만 존재합니다. 그래서 현재 구성된 클러스터에서는 CRM이 01 서버인 것을 확인할 수 있고요. LRM은 각 노드에 붙어서 그 노드의 기능을 실질적으로 처리하는 역할을 하는 담당입니다. 그래서 클러스터에 등록된 모든 노드에 LRM이 부여됩니다. 여기 상태를 보시면 상태가 초록색 액티브로 나와야 정상 상태인 거고요. 그리고 빨간색으로 로스트 락이 뜨거나 에러가 뜨면 장애 대응이 필요한 상황인 겁니다. 네, 이제 하단에 HA 리소스 목록이 뜨는데요. HA 리소스는 이 HA 정책의 대상으로 등록된 인스턴스를 말합니다. 그래서 HA 리소스에 현재 등록된 애들이고요. 여기서 만약에 추가를 한다고 하시면은 새로 대상으로 추가할 수 있습니다. 그래서 여기 설정에 대해서 설명드리자면 최대 재시작은 같은 노드에서 자동으로 다시 켜주는 시도 횟수, 그리고 최대 재배치는 다른 노드로 옮겨서 살려주는 시도 횟수를 말하고요. 그리고 페일백 활성화가 체크가 되어 있으면은 장애났던 원래 노드가 다시 복구됐을 때 자동으로 되돌아가는 설정입니다. 이렇게 HA 리소스로 인스턴스를 먼저 등록을 해주고요. 그리고 아래 HA 고급 설정이 있습니다. 어, 이거는 특정 VM을 특정 노드에 우선 배치하거나 아니면은 여러 VM을 같은 노드 또는 뭐 서로 다른 노드에 배치하도록 지정하는 규칙입니다. 이 설정에는 두 가지가 있는데요. 우선 노드 친화성 규칙을 먼저 봐보겠습니다. 여기에서 규칙 이름을 설정을 해주시고요. 그리고 어떤 리소스, HA 리소스를 이 규칙에 포함시킬 건지 체크 이렇게 해주시고 노드에 대한 우선순위를 지정을 해주시면 됩니다. 네, 이렇게 설정을 해주고 아래 이제 엄격 모드라고 있는데 이거는 지정된 노드에서만 실행할 할 수 있도록 강제하는 정책이고 만약에 이걸 체크하지 않는다면 이렇게 선호로 표시가 됩니다.
선호는 지정된 노드를 우선하지만 불가능하면 다른 노드에서도 실행을 허용하는 정책입니다. 그리고 우측에 리소스 친화성 규칙도 있는데요. 여기에서도 동일하게 대상 리소스를 선택을 하시고 정책을 설정을 해주는데요. 여기에서는 함께 실행, 분리 실행 이렇게 있습니다. 함께 실행하는 거는 지정된 리소스들을 같은 노드에서 실행되도록 묶는 정책이고요. 분리 실행은 반대로 서로 다른 노드로 분리시키는 정책을 말합니다. 그래서 이렇게 선택을 해주시고, 네, 이렇게 만약에 잘못 지정을 하게 되면 여기 바로 저장이 되지 않고 여기에 출력 메시지가 뜹니다. 그래서 이렇게 메시지에 맞춰서 다시 리소스 친화성 규칙을 추가해 주시면 되고요. 다음은 이제 템플릿을 확인해 보겠습니다. 템플릿 탭에서는 여기 VMCT 템플릿이 있는데 VMCT 템플릿은 표준 이미지를 템플릿으로 만들어 두고 복제 기능을 통해서 동일한 환경에서 이제 반복적으로 배포할 수 있게끔 하는 화면이고요. 여기에서 지금 만들어 놓은 템플릿을 다 확인하실 수 있고 우측을 눌러 복제를 하거나 다른 노드로 마이그레이션을 할 수 있습니다. 그리고 CT 템플릿 같은 경우에는 컨테이너 템플릿을 이제 업로드하거나 다운로드 받을 수 있고요. ISO 이미지에서는 네, 조금 늦게 뜨긴 했는데 여기 컨테이너 템플릿을 여기서 확인하실 수 있고 업로드를 하시거나 아니면 다운로드해서 지금 받아올 수 있는 그런 컨테이너 템플릿을 여기서 선택해서 다운로드 하실 수 있습니다. 네, ISO 이미지는 VM을 신규 생성할 때 OS 이미지를 미리 여기에 업로드를 해둔 상태에서 VM을 생성해야 하는데요. 지금 가지고 있는 이미지가 좀 많아서 가지고 오는데 좀 걸리는 걸로 보입니다. 그래서 ISO 이미지를 미리 업로드를 많이 해둔 상태에서 VM을 신규 설치해 주셔야지 거기에서 OS 선택할 수 있는 탭이 표시가 되고요. 네, 우선 다음 리소스 먼저 확인해 보겠습니다. 네, 리소스 탭에서는 노드별로 리소스 사용량과 스왑 메모리 사용량도 보여줍니다. 그래서 기본적으로 리소스 사용량은 대시보드와 동일하게 표시가 되는데요. 이제 스왑 같은 경우에는 메모리가 부족할 때 임시로 디스크 일부를 이제 메모리처럼 사용하는 걸 말하는데 그거에 대한 지정한 할당량과 사용량도 함께 표시됩니다. 그리고 서머리를 접어주시면 스토리지 풀이 나오는데요. 대시보드에서는 공유 스토리지 사용량만 보여줬다면 여기에서는 각 노드에 대한 로컬 스토리지 사용량도 보여줍니다. 그리고 하단에는 각 노드의 조회 시간에 맞춰서 CPU와 메모리, 각 노드 리소스 사용량을 설정해서 세부적으로 확인할 수 있고요. 그리고 다음은 스토리지 탭입니다. 스토리지 탭에서는 로컬 스토리지나 LVM, LVMC뿐만 아니라 연동된 외부 스토리지도 확인할 수 있고 신규 스토리지도 구성해서 사용하실 수 있습니다. 여기서 화면에 보이는 것처럼 공유라고 되어 있는 공유 스토리지는
여러 노드가 동시에 접근할 수 있는 스토리지를 의미하고 위쪽에 있는 이런 로컬이라고 되어 있는 이 로컬 스토리지는 특정 노드에서만 직접 접근할 수 있는 스토리지를 말합니다. 그래서 공유 스토리지의 이름은 전체 내 이름으로 표시가 되고 로컬 스토리지는 앞에 구성된 노드의 이름과 함께 표시가 됩니다. 그리고 여기서 현재 활성화가 되어 있는지 안 되어 있는지도 여기서 한꺼번에 확인이 가능하고요. 네, 다음은 네트워크입니다. 네트워크는 물리 서버와 VM이 이제 서로 통신하거나 외부 시스템에 접속하기 위한 경로라고 보시면 되는데요. 여기에서 노드별로 선택해서 인터페이스를 설정하고 수정하고 생성할 수 있습니다. 여기서 브릿지라고 되어 있는 건 물리 네트워크와 VM을 연결하는 가상 네트워크 스위치라고 보시면 되는데요. VM은 일반적으로 브릿지에 연결돼서 외부 네트워크 또는 다른 VM과 통신합니다. 그리고 여기서 브릿지뿐만 아니라 인터페이스를 새로 만들게 되면 하나의 물리 네트워크를 용도별로 논리적으로 분리하는 VLAN도 설정할 수 있고요. 두 개 이상의 물리 네트워크 포트를 하나로 묶는 본딩도 이곳에서 설정하시면 됩니다. 네, 다음은 알림 페이지인데요. 알림에서는 버튼 알림 및 감사 로그라는 탭이 있습니다. 여기에서 보안 알림과 감사 로그를 확인할 수 있는데요. 보안 경고는 시스템 장애뿐만 아니라 계정 잠금, 반복적인 로그인 실패, 비정상적인 접속 시도와 같이 보안상 확인이 필요한 사건을 알려주는 기능입니다. 그래서 여기서 자세히 보기를 눌러주시면 지금 어떤 사유 때문에 보안 알림이 떴는지 그리고 시간과 접속한 IP 이렇게 함께 뜨게 되고요. 여기에 등록되는 예시를 들려드리자면 뭐 동일한 계정으로 비밀번호를 여러 차례 잘못 입력을 했다거나 그러면 해당 계정이 잠길 수 있습니다. 관리자가 알림 화면에서 어떤 계정이 잠겼는지 확인하고 필요한 경우에 계정 잠금을 해지할 수도 있습니다. 그리고 의심스러운 IP 주소가 발견된 경우에는 블랙리스트로 등록해서 차단할 수도 있습니다. 그리고 감사 로그는 사용자가 시스템에서 수행한 행동을 기록한 내역인데요. 여기에서 행위에 대한 유형을 선택해서 확인하실 수도 있고요. 그리고 중요도가 기재되어 있습니다. 그래서 지금 위험한 거에 대해서 먼저 보겠다라고 하시면은 중요도가 높은 거에 대한 행위가 먼저 나오게 됩니다. 그래서 여기 로그인 실패가 있는데 로그인 실패에 대한 상세 내용도 눌러주시면 계정이 어떤 계정인지 역할이 어떤 역할인지 함께 확인하실 수 있고요. 상세하게 나와 있어서 비밀번호 5번 중에 3번이 틀렸다고 지금 나와져 있는 화면입니다. 그리고 추가적으로 여기 보안 알림 같은 경우에는 여기 하단에 표시가 되거나 팝업이 표시되거나 아니면 우측 상단에 알림 센터에서도 추가로 확인하실 수 있습니다. 그래서 신규 건이 생기면은 여기 보안 알림에 표시가 되고요. 이제 프록스목스 알림 탭입니다. 프록스목스 작업 이력으로 보시면 되는데요. 이 서버에서 수행된 개별 작업과 그 진행 결과가 함께 표시가 됩니다. 그래서 여기에서도 마찬가지로 상태가 어떤 상태인지 오케이만 보겠다고 하시면 오케이 해주시면 되고, 노드가 뭐 1번 노드에서만 작업된 거를 확인하고 싶으시면 그 특정 노드를 선택해 주시면 됩니다. 네, 다음은 설정인데요.
설정은 네 가지로 되어 있는데, 일단 프록스목스 API 관리는 지금 버튼과 프록스목스 간의 연동이 필요한 서버 주소와 API 인증 정보를 여기서 등록하고 수정할 수 있습니다. 그리고 계정 관리는 지금 버튼 사용자 계정을 생성하고 사용자별로 이제 역할과 접근 권한을 관리하는데요. 여기 이제 계정 추가 눌러주시면 이제 어떤 계정을 새로 등록할 건지 선택해 주시면 되고 여기서 역할 선택이 있습니다. 그래서 여기에 사용자별로 등급과 뭐 역할에 따라서 조회, 운영, 설정 이런 사용할 수 있는 기능과 관리 범위가 제한이 되기 때문에 여기서 역할을 구분해서 계정을 만들어 주시면 될 것 같습니다. 네, 다음은 보안 관리인데요. 여기에서는 뭐 비밀번호 정책, 지금 같은 경우에는 복잡도 요구사항이 있는데 여기에서 이 정책을 다 수정을 할 건지 아니면 인증 실패할 거를 최대 5개로 되어 있는데 그래서 아까 3번 실패할 때 5회 중에 3회로 표시됐던 이유가 이겁니다. 그래서 여기에서 수정해 주실 수도 있고요. 그리고 네, 감사 로그도 여기에서 이제 많이 쌓이게 되면은 과거 거부터 이제 뭐 삭제가 된다든지 이런 정책 가이드를 설정하실 수 있고 버튼도 이제 VM으로 올라가기 때문에 자체 보호를 통해서 이제 백업을 받아놓고 이제 여기에서 바로바로 즉각적으로 문제가 생겼을 때 복구할 수 있도록 테스트할 수도 있고요. 네. 그리고 접근 제어에서 그 블랙리스트를 추가해서 아예 차단을 시키거나 아니면 신뢰할 IP를 추가해서 네, 여기 화이트리스트로 신뢰 IP를 등록할 수 있습니다. 그리고 세션 관리에서는 지금 세션 테이크아웃 시간이 기본적으로 180분으로 설정이 되어 있는데 뭐 이런 내용이라든지 아니면은 한 계정으로 동시에 접속할 수 있는 세션 수를 제한을 한다든지 이렇게 해주시면 되고요. 기본적으로 한 계정에 대해서 동시에 로그인 할 수 있는 세션 수가 하나로 되어 있는데 이제 그럴 때 보통 뭐 3개로 수정을 해주시거나 뭐 이렇게 해주셔도 좋습니다. 그리고 SMTP는 보안 경보와 뭐 시스템 알림이나 이런 거를 이메일로 발송하기 위한 정보들인데요. 여기에서 실제 사용하시는 SMTP 서버를 등록하셔서 이제 설정 테스트나 이런 테스트 메일을 전송하실 수 있습니다. 네. 이렇게 대시보드로 상태를 한눈에 확인하는 방법이나 인스턴스 생성, 뭐 백업 스냅샷 이런 전체적인 내용을 확인하는 방법을 알아봤는데요. 이상으로 시연을 마치겠습니다.